ครับ สวัสดีครับผม มื้อนี้ช่องอาจารย์ออดพาเฮงก็มีโอกาสได้มาติดตามแม่นางผมหอมไปฝากเป็นโค้งสุดท้าย ฝากเอฟซี เดี๋ยวสิพาไปติดตามเอา เป็นบรรยากาศยามมื้อเช้าเงียบๆ เพิ่นเคยให้ถืกขนาดเด้อครับพี่น้อง บ่ว่าแต่เลขลาว ว่าแต่เลขไทย ถ้าได้มาหาเพิ่นแล้ว ถ้าเบิ่งมื้อนี้เพิ่นสิให้ตัวไหน เพิ่นสิโปรดภัยเฮาตัวไหน ฮะ โปรดภัยแบบไหน แม่นางผมหอม โอ้ ได้ยินแต่เสียงเครื่องชาวบ้าน แห้งเบิดเลยเนาะ ตกหน้าแล้งมาแหม โอ้ แม่นางผมหอมเอ้ย โปรดภัยลูกหลานแหน่เด้องวดนี้ ให้ปังๆ แหน่เด้อพ่อ ให้เข้าปังๆ แหน่ ลูกหลานคือยังมาลำบากลำบนแท้ มากอะ เกิดเป็นคนแหม มาแต่กว้างแต่ไกลเด้แม่นางเอ้ย มาแต่บุรีรัมย์พุ้นเด้ โปรดภัยคนบุรีรัมย์เด้อ โปรดภัยนำแหน่ ส่วนสิฮอด ผู้ทุกคนพุ้นละ โอ้ย นี่ติอยู่นี่ตินี่ สาธุ อยู่นี่ตัวติ อยู่นี่ตัวนี้ แม่นางผมหอมอยู่นี่ อ้าว รบกวน รบกวน ขออนุญาตรบกวนเด้อ แม่นางผมหอมเอ้ย ให้ เนื่องจาก เพิ่นอยากได้ดอกแม่ นี่ล่ะความอยากได้อยากดีของจังได้แล่นมาหา แต่งดีๆ ขึ้น ได้ขอเพิ่นเบิ่ง ขอเพิ่นงวดวันที่ 16 กุมภานี่ ขอให้ทุกผู้ทุกคน ซึ่งเอฟซี ซึ่งเจ้าของบ้าน นั่นไฟแก๊สอ่ะ เด้อ นี่เบิดแล้วเนาะ เอ้ย มื้อนี้เอาดีๆ เด้อ นี่ลูกหลานมาขอเบิกโชคเบิกทรัพย์ให้ทุกๆ ทุกคน เก้าดอกเฉพาะ เออ ขอเบิ่ง นี่ฮอดน้ำแดงเด้แม่นางเอ้ย เอาน้ำแดง เอาอิหยังมาฝากมาต้อนแล้วเด้อบัดนี้ น้ำแดงมาให้พร้อมเด้อมื้อนี้ แม่นางผมหอม ให้ได้ลูกหลานได้เบิกโชคเบิกทรัพย์ เสกให้เลยติพ่อ เออ เปิดเลย จะรินให้ก่อนจักหน่อย แล้วก็ของจัง สาธุเด้อ เออ ของนี่ แต่แม่นางผมหอม มีลูกหลานมาขอเบิกโชคเบิกทรัพย์งวดวันที่ 16 กุมภา 69 นี่ก็ขอให้แม่นาง ให้ลูกหลานได้เบิกโชคเบิกทรัพย์ให้ทุกผู้ทุกคน ให้เอฟซีทุกผู้ทุกคน ให้ปลดหนี้ปลดสิน ให้มีอยู่มีกินนำกันเด้อ สาธุ ได้น้ำได้บ่ เอาน้ำไว้น้ำ เออ เอา พร้อมแล้วติบัดนี้ อันนี้คือเทียน อันนี้คือเทียน เทียน มันเทียนอยู่ตรงไหน ไปแม่ ไปครับ โอ้ เส้นผมแม่นางผมหอมก็มาอยู่นี่ อยู่ดอกไม้ เส้นผมเพิ่นเหี่ย เด้อ มื้อนี้ก็ลูกหลานมาขอโชคขอลาภเด้อมื้อนี้ แม่นางเอ้ย เปิดโชคเปิดลาภให้ลูกให้หลานเด้อ งวดนี้ งวดวันที่ 16 สิมานี่ 16 เอาให้ กุมภา เที่ยงๆ ตรงๆ เด้อ ตรง อย่าให้ได้ปิดได้บังลูก อย่าปิดอย่าบัง ลูกหลานขอเลขใหญ่เด้อนี่ ลูกหลานสิได้ ขอรัฐบาลไทย ขอรัฐบาลไทย มื้อนี้ก็วันที่ 11 แล้ว เหลืออีกสี่ห้ามื้อนี่ ขอเป็นโค้งสุดท้ายแล้วเด้อนี่ เออ โค้งสุดท้ายเด้อ แม่นางผมหอมเอ้ย เจ้าที่เจ้าทาง เจ้าที่เจ้าภูมิเทพ เทพเทวาผู้เพิ่นมีหูแก้วตาทิพย์อยู่นี่ล่ะ ว่า ลูกหลานบ่ได้มารบกวน ลูกหลานมาขอคักๆ นี่ล่ะ มาขอให้ทุกผู้ทุกคนให้ได้ปลดหนี้ปลดสิน ให้ได้เบิกโชคเบิกทรัพย์ ให้ได้มีอยู่มีกินทุกคน อย่าปิดอย่าบังเด้อ ให้ยามใดก็ให้ตรงๆ เด้อ งวดนี้ งวดวันที่ 16 นี่ให้ออกปาก ให้ได้คนได้ลือได้ซา จับตาดูดีๆ เด้อ เอฟซีเอ้ย สามตัว หม่องนี่ห้ามพลาดโดยเด็ดขาด ลูกหลานขอสามตัวตรงๆ ขอสามตัวตรงๆ เลย ไว้งวดวันที่ 16 กุมภา 69 นี่ก็ขอให้แม่นางผมหอมปล่อยตรงๆ ให้ลูกให้หลาน ให้ลูกหลานได้เบิกโชคเบิกทรัพย์ ให้ได้ปลดหนี้ปลดสินทุกผู้ทุกคน เทิงเอฟซี เทิงเจ้าของบ้าน เทิงทุกทิศทุกทางล่ะ สาธุ จงเปิดหูเปิดตาเขาให้แจ้งหูแจ้งตาใส ให้ออกมาให้เห็น มานี่ ฮะ อย่าปิดอย่าบัง อย่าปิดอย่าบัง ผู้ใดก็อย่าปิดอย่าบัง มื้อนี้มาขอ นะ ตาทำพิธียกขึ้น สาธุ ภะริทวานะเมตตัง สะเมตา ปะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขมะวัฏฐุหิ เขตเต ภุมมา จายันตุ เทวา ชะลาทะลาวิสะเม ยักขา คัมภันภะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานมาขอโชคขอลาภนำแม่นางผมหอม ลูกหลานยอยืนคู่ค่ายถวายขันห้าขันแปด มีผ้าขาววาหนึ่ง ปัจจัย 12 มาตร ขอให้แม่นางผมหอมโปรดผายลูกหลาน คุณครูบาอาจารย์ทุกองค์ทุกองค์ สาธุ สาธุ วางลงมึง สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา ข้าพเจ้าอยู่เกียรติเรียงแล้ววันที่หนึ่งเราจงบันดาลในจักขุทวารมโนทวารชาริติ อิติปิโส ภะคะวา ขอเรียนแล้ววันที่หนึ่งเราจงบันดาลในจักขุทวารมโนทวารชาริติ อิติปิโส ขอเรียนแล้ววันที่หนึ่งบันดาลในจักขุทวารมโนทวารชาริ ว่า ข้าพเจ้าจะขอเลือกยามยามและรางวัลที่ 1 ผู้ทวัน เพราะว่าข้าพเจ้าจะขอเลือกยามในจักขุทวาร มโนทวาร ญาณ อิติปิโส ว่าข้าพเจ้าเลือกยามและรางวัลที่ 1 ในจักขุทวาร มโนทวาร ญาณ อิติปิโส ว่าข้าพเจ้า บันดาลให้จักขุทวาร มโนทวาร ญาณ อิติ ชนะพระองค์ชนะ เมตตาสุขัง เมตตาสุขัง สาธุ แล้วบาดนี้แม่นางผมหอมเอ้ย มาโปรดมาผายลูกหลานเด้อ ผิดพลาดแต่ประการใดก็ขออโหสิให้ลูกให้หลาน ที่เขาแล้ว แป๊บเดียวมาแล้ว บ่โดนหรอก ถ้าเพิ่นอยู่ นิมนต์เด้อ แม่นางผมหอมเอ้ย นิมนต์ออกปากบอกลูกบอกหลานมาโลด ลูกหลาน ลูกหลานมาอยู่นำกับลูกหลานก็เบิ่งแนว ลำบากลำบนจนว่าอึดอยากมากแค้น ลูกหลานก็สิได้หนี ได้หนีจากไปอีกแล้ว คิดนำลูกนำหลานแหน่ ลูกหลานแฮ่งแต่ตกทุกข์ได้ยาก เอ้า ฮ้องละบาดนี่ แม่ เป็นหยังน้อ ของจังฮ้องจังไห้น้อ ไปจากไหนมาจากไหน ของจังได้ฮ้องน้อ แม่เอ้ย เหลือใจแนวไหนน้อ เหลือใจนำลูกนำเต้าติ ถ้าลูกเอาบ่ได้ บอกมาเบิ่งดู มันเป็นจังไหน ออกปากบอกลูกโลด ลูกสิได้แก้ไข ลูกก็สิไปแล้ว เออ ลูกก็สิไปแล้ว เฮ็ดจังไหน แม่คิดนำลูกบ่นี่ บาดนี้ นำลูก เออ ลูกก็สิไปหนีจากแล้วบาดนี้ แต่ว่าลูกก็ได้มาหาแม่อยู่ตลอดนั่นล่ะ บาดนี้ บุญหลายสายยาวก็สิได้มาหาแม่ตัวบาดนี้ เฮ็ดจังได๋ได้แล้ว ในเฮาก็มาอยู่นำหม่องเขาที่เขา อันนี้เฮาเนาะ เออ บ่แม่นบ้านเฮา ถ้าแม่ฮักลูกฮักหลานก็โปรดผายลูกหลานนั่นตัวบาดนี้ เฮ็ดจังได๋ได้ บอกลูกบอกหลานออกมา ฮักลูกแฮง เออ ลูกหลานก็สิบ่ได้ถิ่มดอก มายามอยู่ ก็มาหาแม่อยู่คือเก่านั่นล่ะ หรือว่าแม่ก็สิไปนำลูกนำหลานก็ไป แม่ไปคือเก่า ถิ่มลูกบ่ได้ โอ้ สิไปนำลูกคือเก่า โอ้ ถิ่มลูกบ่ได้ เออ หา ถิ่มลูกบ่ได้ สิมานไปนำลูกนี่นะ เออ บอกเบิ่งดู บาดนี้ ให้โชคลูกเบิ่งดู นี่วันที่ 16 นี่ อีก 2-3 มื้อนี่ สิออกแล้ว บอกลูกบอกหลาน สิมานไปนำ เออ บอกลูกบอกหลาน โปรดภายลูกให้มันมีทุนมีฮอนน่ะตัวบาดนี้ เอาคักๆ เบิ่งเด้องวดนี้ อย่าให้ผิดอย่าให้พลาดเด้อแม่เอ้ย เอา บอกเบิ่งดู ตัวไหนเนาะ เนาะ บอกเบิ่งดูแม่เอ้ย ได้ตัวไหน เอาสามตัวตรงๆ โลด วันที่ 16 เด้อ 16 กุมภา เลขไทยเฮาเนี่ย 16 กุมภา ปี 69 นี่ บอกเบิ่งดู ได้ตัวไหนบาดนี้ พอลูกมีทุนมีฮอน ลูกบ่มีทุนเลยเด้นี่ บ่ได้มีหม่องอยู่ เออ มีหม่องอยู่เพิ่งพาอาศัย เจ้า นิมนต์ นิมนต์แม่ไปนำ อ้าว ได้ตัวไหนเนาะแม่เอ้ย บาดนี้ บอกลูกเบิ่งดู สามตัวคักๆ โลด สามตัว สองตัว บอกคักๆ โลด บอกมาเบิ่ง ลูกสิเอาไปเป็นแนวทาง ไปเสี่ยงโชคเสี่ยงดวงเบิ่ง พอได้เลี้ยงแม่ เออ สิพาแม่ได้สร้างน้ำทำบุญ โปรดภายลูกมาเบิ่งดู ได้ตัวไหน แม่เห็นตัวไหน สองตัว สามตัวก็บอกโลด ขอให้แต่มันแม่นๆ น่ะนะ เอาสามตัวบนเบิ่ง เลขท้ายรางวัลที่ 1 อ่ะ แม่เห็นบ่ เอาชัดๆ เลย เบิ่งเลย เออ เบิ่งให้มันชัดๆ ดู เออ อย่าให้ลูกได้แปล ลูกแปลบ่เป็น บ่แม่นหยังดอก ที่เอาบ่ได้ เอาอิหยังบ่ได้น่ะ มันแปลบ่เป็น ให้แม่บอกคักๆ โลด เออ ลูกหลานมันปึกนี่ล่ะ ครอบมันเอาบ่ได้นี่ล่ะ ก็มันสิเป็นจังซี่ บ่เห็นบ่ได้นำจักเทื่อติ มันบอกถืกได้ก็เอาบ่ได้ แปลบ่ออกบ่เป็นอยู่นี่ บัดเลขเขาออกแล้ว เขาจังมาแปลมาหยังก็เขาจังมานี่ แม่บอกมาเลย ออกปากบอกมาโลด สามตัวคักๆ เบิ่ง บอกมาแล้วก็เหยียบไว้ มันอยู่หั่นตั่ว คักๆ หั่นตั่ว โอ้ย บริวารก็แซวซ่าอยู่ เออ สามหน่วยมันปึก นี่ล่ะ ครอบมันปึกมันอันนี้จังซี่ล่ะ โอ้ นิมนต์ นิมนต์บอกลูกว่า บอกเต้าเบิ่งดู โปรดภายลูกเบิ่ง ตัวไหนน้อ น้อ บอกเบิ่ง เออ อย่าหนักปากแหม กับเมืองมนุษย์น่ะ อยากได้หยัง เฮ็ดอีหยังเขาก็ฮู้ ให้เขาฮู้หั้นตั่ว ออกปากบอกเบิ่งดู เห็นบ่ ลูกเต้าก็เก็บของเก็บเอยอยู่นั่นน่ะ มันสิหนีจากไปแล้วนั่น ตกทุกข์ได้ยาก เห็นบ่ บ่มีค่ารถค่าลาอีก ค่าเดินทางอีก สิพาลูกละเหเร่ร่อนไปจั่งไหนบาดนี้ บอกลูกบอกหลานมึง 579 โอ้ 579 สาธุเด้อบาดนี้ โอ้ย แม่เอ้ย แม่ ได้ 579 พะนะพี่น้องเอ้ย เอฟซี สุผู้สุคน จำเอาเด้อ 579 บาดนี้ โอ้ย 579 597 โอ้ย นี่ยังเมีย เอ้ย แม่เอ้ย บ่หนีมันก็จำเป็นแล้ว บาดนี้เฮ็ดจั่งใดเนาะ แม่ก็ไปอยู่นำลูก เออ แม่ก็ไปอยู่นำลูกพุ้นล่ะ บาดนี้ หม่องนี้เขาบ่ให้เฮาอยู่แล้ว บ่ให้ลูกอยู่แล้ว แม่ไปนำ เออ แม่ห่วงลูกคนนี้ เออ ห่วงลูกก็ไปโปรดไปผายลูกกันตั่ว เฮ็ดจั่งใดได้ ลูกก็บ่เอาจักเทื่อ เออ ห่วงลูกห่วงหยังก็ให้มันแม่นๆ ให้มันตรงๆ กันตั่วบาดนี้ เออ เออ ไปไหนแม่ก็ไปนำคือเขา เออ ไป บ่เป็นหยังดอก ให้แม่ไปนำลูกนำหลานนั่นล่ะ เออ คุ้มครองลูกหลาน ลูกหลานอยากได้หยังก็ซอยลูกซอยหลานนั่นตั่วบาดนี้ เออ ลูกหลานบ่มีหม่องอยู่หม่องเซา แม่ก็พานำหาให้นั่นตั่ว เออ โปรดผายจั่งซี้หวา ให้ลูกให้หลานออกมาก็สิมีทุนมีฮอนนั่นตั่วบาดนี้ พอได้มีบ้านอยู่ พอมีบ้านมีอันนี้อยู่ ลูกหลานละเหเร่ร่อน เออ ลูกหลานละเหเร่ร่อนเด้ กำลังลำบาก เออ กำลังลำบากลำบนนี่ เห็นบ่ บาดนี้ เออ โอ้ย เนาะ บาดนี้ เหลือใจนะ แม่เพิ่นเหลือใจแฮงหลายเด้ บาดนี้ เออ เออ ย่านลูก อันนี้ลูก เห็นบ่ บาดนี้ โอ้ย ย่านลูกลำบาก เออ ย่านลูกลำบาก ย่านลูกลำบากก็ซอยลูกซอยหลานตั่วงวดนี้ ซอยลูกสุดๆ แล้ว ลูกก็บ่ได้ เออ เอา บาดนี้แม่เอ้ย เฮ็ดจั่งใดได้แล้ว เบิ่งลูกเบิ่งหลานเด้อ บาดนี้ เออ ลูกหลานมันก็สิได้อันนี้เด้ เห็นบ่ ละเหเร่ร่อนละมานี่ เบิ่งอยู่ แม่เบิ่งอยู่ คิดฮอดลูก เออ เอา ไปทางไหนก็คุ้มครองลูกเด้อ คุ้มครองลูก เออ นำคุ้มครองลูก คุ้มครองหลาน เอา บาดนี้ลูกหลาน มันก็อันนี้แล้ว ย่านล้าง ย่านลูกเมื่อย เดี๋ยวสิขอล้างให้ลูก โอเคละเด้อแม่เด้อ บาดนี้ นิมนต์ เซา เซาบาดนี้ เซาฮ้องเซาไห้ ข้าวแห้งแล้วฮ้องเลย ฮู้เมียละติ นาง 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 ตื่นละติ เป็นจั่งใด จักกว่า ฮ้องไห้วือๆ เลย โอ้ย 579 597 เพราะว่าข้อยเลยเขียนบอก 57 อ้าว เอฟซีเอ้ย บาดนี้ พ่อก็ตัดให้เบิดแล้วล่ะ 57 59 79 มือพ่อก็ผันเร็วไปโพด เลยฟังครั้งแรกก็ฝันว่า 597 ฝันว่า ฟังดีๆ เพิ่นบอก 579 นี่เด้อ เอฟซีเอ้ย วงไว้ให้นี่เด้อนี่ ก็บ่เป็นหยังดอก ก็ตัวเดียวกันนั่นล่ะ แค่ว่าอันนี้เนาะ แม่นบ่ล่ะ เสสัง เออ เสสังนะ เอา สิให้เบิ่งตัวเลขบัดนี้นำกันสู่ผู้สู่คนนี่ เห็นบ่นี่ แม่นางผมหอมนั่งฮ้องไห้เลย โอ้ ฮ้องไห้นำลูกนำหลานเลยบัดนี้ เพิ่นย้านลูกย้านหลานไปตกทุกข์ยากลำบาก ย้านหนีจากนี่ โอ้ ชัดเจนเลยเด้อ เอฟซี เนี่ย 579 ที่ตัวใหญ่ๆ 597 นั่น ผมฟังหูแว่ว เอา บ่เป็นหยังดอก มันก็ตัวเดียวกันล่ะ แต่ว่าก็ผมก็วงเล็บไว้ให้แล้ว ตัดไว้ให้แล้ว เฮ็ดหยังไว้ให้แล้ว เป็นจั่งใดเพิ่นนี่จั่งใดแน่ ก็เพิ่น มันก็ไห้มาเลย ไห้นำลูกนำหลานเลย ไห้มา ไห้ มันก็ไห้อย่างเดียว มีแต่ไห้อย่างเดียวเลย ฮู้ว่าสิไปแล้วเด้ ฮู้ว่าลูกแต่ง ฮู้ว่าลูกเก็บแต่งของแต่งอันนี้สิไปหนีจากเขตนี่นะ โอ้ยเนาะ ก็ไห้มาอย่างเดียว มันก็ไห้มาอย่าง ไห้บอกบ่ได้ มันก็ไห้ มันบอกบ่ได้ มหัศจรรย์ขนาดเลยเนาะ ธูปบ่ไห้ ธูปบ่ไห้ดอก ในธูปบ่ไห้ เพิ่นออกปากแล้ว เออ เอาบาดนี้ เอาบาดนี้ เอฟซีเอ้ย บาดนี้ก็สิได้อำลาพาจากเด้อ สิ่งไหนมันดีๆ ก็ให้เอฟซีเบิ่งเอา ให้พิจารณาให้เป็นแนวทาง ท้ายสุดนี่ก็ขอให้เอฟซีทุกผู้ทุกคนมีโชคมีหมาน กับผมก็บ่มีหยังมากมาย ก็ขอกล่าวคำว่าสวัสดีสู่ผู้สู่คน อย่าลืมกดไลค์กดแชร์ ให้เป็นกำลังใจแม่ร่างของเฮา คือแม่นางขวัญตา อ้าว สวัสดีครับ